타자 라이트필더 류승민. 자, 우리 유승민 선수 나왔습니다. 힘내시게 파이팅! 박수 한번 부탁드리겠습니다. 자, 목소리 보고 출발할게요. 유승민 하나 파이팅! 유승민! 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 박수 치고 박수 치고 유승민! 유승민 화이팅! 두 번째 쇼스탑 이재훈. 원, 투, 쓰리, 포! 이제라면 달려버려 이채야! 이들의 마음을 모아서 다시 한번 이채야! 이채야! 박수 박수 박수! 스위트 풀카운트! 이래도 더 큰 목소리 김현주라도 파이팅! 김현주! 남자분들만 김현주! 우리 여성 팬 여러분들만 김현주! 다같이 김현주! 김현주! 김현주!
이번 해제 레프트필더 타임라인.
됐습니다. 과연 어디로? 과연 어디로? 자, 이렇게 보여주시면서 강민호면 달려버려! 강민호! 할 수 있다. 할 수 있다. 믿음의 마음을 모아서 강민호! 강민호! 박수 칠게. 어이! 김재선 파이팅!